조금만 아, 더. 이거? 이거 훔치는데? 좀만 더 마셔. 이거 이거 안 시키는 너 이제 우회전 나 해야 이거 되거든? 들어가야 돼요? 조금만 더. 조금만 더 가서. 일단 죄송합니다 하고 이제 그 비상등을 지금 그래, 말고 지금 말고 비상등을 지금 말고 지금 말고 조금만 더. 괜찮아. 지금 넓다. 지금 여기 지금 넓다. 지금 여기 넓다. 죄송합니다. 손을 들어드릴게요. 죄송합니다. 아, 나 깜발 탔어. 잘했어. 매너야. 오케이, 잘했어. 오, 잘했다. 비상등 오케이. 잘했어. 그래서 한 번 더 해주면 또 감사하지. 굿! 너무 멋있어. 오케이. 완벽해. 패스트 드라이버. 100m 앞에서 좌회전입니다. 안 괜찮죠? 무서워. 옆에 이제 보호자를 태우고 운전 연습을 할 때마다 겨드랑이에 땀을 아. 한 움큼 흘리고 가요, 다들. 저는 오히려 괜찮은데 오늘 찢었다 이러면은 땀 냄새가 어디서 어디서 이렇게 신내가 나지? 진짜. 운전은 내가 할게. 아, 제가! 오빠 제가요! 왜, 나. 너 지금 이거 강화도까지 가야 되는데. 제가. 나 저 운전 잘해요, 오빠. 아니 너 지금 면허 내가. 너 진짜 운전 잘할 수 있어? 잘할 수 있어요. 너 조금만 이상 우리가 바로 교체다. 저희도 진주가 해요. 진주는 운전 잘하는데. 빨리 오빠는 시키라고 그래? 얘가 한대잖아. 얘 막 연수 한 달 넘게 했어. 미주 창문도 못 내리는 거 아니야? 야 이미주. 조심해. 야 이미주 너 잘해라 운전. 안전벨트 왜요, 다들? 나 운전해요! 여러분, 나 운전해요! 안녕! 안녕. 일 잘하고. 뭐, 배정받은 일, 손쉬운 일이길 바랍니다. 그래. 나 가! 몰라. 그러네. 잘해라. 안녕. 안녕히 계세요. 오늘 안에 도착할 수 있는 거지? 그럼요. 이거 꽤 먼데. 근데 이거 뭐야? 이거 떼워주십시오는 뭐야 이거? 뭐? 거기 문자 위에 있잖아. 우리가 시간 때워주세요? 시간을 떼워달라는 건가? 근데 왜 우리는 우리만 셋이 가는 거야? 강화도는 대체 뭘 때 그렇지? 그걸 내가 지금 얘기하고 있잖아. 아니 그 강화도에 뭘 때려 가냐 이거지. 아, 아니, 장갑을 껴야 되는데. 왜? 왜? 여기 미끄러서? 햇빛 때문에. 햇빛이 여기가 상하면 안 되잖아. 아우, 진짜 열받아. 여기 햇빛. 아우, 내가 왜 얘 지금 이미주랑 내 정준하랑 같이 가는지 나 그냥 혼자 가는 게 편한데 정말 진짜. 햇빛 때문에 손 앞뒤로 뜨거워요. 불편하네 진짜. 아. 야, 근데 미주야, 내가 하나 물어봐도 되지? 뭐요? 그 열무새우 김치는 맛이 어떠니? 열무 맛이 보리 있죠. 열무 김치? 보리 열무 김치. 맛이 근데 진짜 제가 먹어본 김치 중에 탑5 안에 들긴 하더라고요. 아, 진짜 그랬었어? 나는 그런 김치가 있는 줄 몰랐네. 아 네가 옛날에 뭐 어디 식당 가는데 열무 잘 안 먹더라고. 나 열무 되게 잘 먹어. 오늘 아침에도 열무 먹고 왔어. 보리를 안 좋아하지? 네가 쌀만 나 좋아하지? 보리밥 되게 좋아하지. 나 원래 잡곡밥 좋아해. 아, 근데 이거는 오늘은 그만 얘기하자. 그러니까. 그래. 오늘은 오늘 그만 얘기해. 그러니까. 오늘은 그럼. 그러니까. 오늘은 안 하는데 언젠간 내가 이거는 분명히 짚고 넘어가겠다고. 왜냐면 요즘 쿨한 척 하면 안 돼. 속으로 쌓이면서 쿨한 척 하는 것만큼 나쁜 게 없어요. 지금 되게 쌓고 있는 것 같은데. 지금 되게 쌓고 있는 것 같은데. 야, 차라리 진짜 미주가 운전하는 게 오늘 다행이다. 오빠들 나한테 지금 생명 다 달려있는 거 알죠? 아니, 근데 야, 그건 아는데. 나 말 시키지 마. 야, 나 안전운전해야 돼. 야, 오늘 인력사무소인데 무슨, 이미주에 지금 운전연수냐고. 안녕하세요. 아, 나 참 정말. 야. 여기 아니야 여기 아니야 아니야. 여기 아니야 여기 아니야 아니야. 그냥 가면 되는 거였네. 미안. 알았어. 이게 하지 마. 아이, 그러면 안 돼. 그래, 알았어. 나한테 진짜. 저기 있어. 우리 지금 일하러 가는 거야. 일하러 가는 운전연수가 지금 거야. 목적이 아니야. 아니 일하러 가는데 이렇게 스릴 있게 가도 되는 거야? 왜? 뭐가 소리냈어? 나 뭔가, 운전하는 뭔가 방송은 늘 이렇게 시릴이 있어야 돼. 시릴? 나도 떨려서 그래. 시릴? 왜 떨려 해 다? 니짱을 해가지고 왜 타고 있는 거야. 이씨. 야 저기 빨간불이야 저기. 알았어. 나도 눈이 있다고. 알았어. 아, 빨간불 1km 전에 얘기하면 어떡하냐고. 오케이. 이게 1kg예요? 야, 근데 잘한다, 야. 빨간불. 파란불. 우리 되게 소풍 가는 것 같다. 그죠? 아니야. 일하러 가는 막내 거야. 동생이 이렇게 운전하고 이제 오라버니들이 옆에서 이렇게 타면서 같이 이렇게 야, 가다가 저 옥수수나 있으면 좀 사 먹고 싶다. 그거 못 세워요? 거기까지 아직 연습 안 아니, 이거, 씨.
잠깐만 1.2km니까 빠져야 된다는 거잖아. 빠지는 거를 알려주면 돼요. 그래, 옆에서 형 그 내비게이션 가는 방향만 형이 고전에 딱딱만 얘기해줘. 뒤에 차가 너만 너무 천천히. 그렇지, 가면- 그렇지. 야야야야. 아니야, 괜찮아, 괜찮아. 너만 너무 천천히. 그렇지, 가면- 그렇지. 야야야야. 아니야, 괜찮아, 괜찮아. 괜찮아, 괜찮아. 내가 다 봐요 오빠. 그래, 보고 하는 거야. 그렇지. 오, 이거 좀 하지 마. 근데 미주야, 속도를 조금만 더 내볼까? 아니 앞에 차가 있잖아. 아니, 근데 앞에. 아니 앞에 차가 아니, 있잖아. 근데 앞에 차가 있어도 이거는 조금 너무 느리니까 조금만 더 내자. 근데 여기 뒤에 차들이 너무 밀려 있잖아. 너 때문에. 진짜 잠깐만요. 그런 얘기를 하지 마. 일로 가면 안 돼. 일로 가면 안 돼. 직진해. 안 가요. 자, 조금만 밟아. 조금만 밟아. 이거 훔치는데? 조금만 더 밟아. 이거 봐, 이거 안 치는 너 이제 우회전 해야 나 이거 되거든. 들어가야 돼요? 조금만 더 조금만 더 가서. 일단 죄송합니다 하고 이제 그 비상등을 지금 말고 지금 말고 비상등을 지금 말고 지금 말고 조금만 더. 오, 괜찮아. 지금 넓다. 지금 여기 지금 넓다. 지금 여기 넓다. 죄송합니다. 손을 들어드릴게. 죄송합니다. 나 깜빡 탔어. 잘했어. 매너야. 오케이, 잘했어. 오, 잘했다. 비상등 오케이. 잘했어. 그래서 한 번 더 해주면 또 감사하지. 땀만 좀 받아줘. 좀 받아줘. 그러면 좀 내가 할까? 바꿀래? 아니 내가. 요좀 봐줘. 나 무조건 거 그렇지 않잖아. 벨트 했지? 그럼. 벨트 안전벨트 꼭 해야 나 된다. 했죠 안전벨트. 오케이. 우리 차 앞으로 한 4대가 끼네. 네 공간을 참 많이 준다. 좋은 거잖아. 그럼. 그래. 가야지 빨리 가야 돼. 그래. 양보를 그지? 그래, 이렇게 양보해야지. 이제부터 본격적으로 이제 올림픽대로 가는 거야. 근데 나 대화 가능해요. 근데 아까처럼 속도 내면 안 돼. 좀 더 내줘야 돼. 자, 이제 좌측으로 깜빡이 넣고 이제 들어간다. 그렇게까지는 안 해도 돼. 아니야, 그러니까 오케이 이제 야, 근데 네가 운전을 이렇게 해주니까 와, 프로그램이 긴장감이 팽팽하다. 이제 왼쪽 깜빡이 넣을까? 아니야, 그냥 천천히 해서. 여기가 이제 고향으로 빠지는 거라 이 차선이. 아하. 자, 왼쪽으로. 잘 그렇지. 빠졌다. 잘 빠졌어. 나이스. 잘하네. 그렇지. 이제 여기서 쭉 가 이제. 내려간대. 미주야, 여기보다 속도를 조금 내도 돼. 조금 더 내도 돼. 왜 지금도 더? 66km야. 이거 조금 더 내도 돼. 그냥 쭉 가면 돼. 좋아. 딱 지금 너무 잘하고 있어. 빨라. 너무 빨라. 빠르다고 생각하지 마. 네가 걱정하지 마. 지금. 네가 흔들리면 차도 흔들려. 저 앞에 있을 사람들은 더 빠른 거야. 너는 지금 빠른 게 아니야. 그만 좀 해. 좀 그만 좀 해. 이 정도면 돼. 아무것도 안 들려. 오케이. 긴장하고. 좋아. 지금 속도 그럴 수 좋고. 있네. 좋다. 속도 좋고 표정 좋고 그렇지. 이런 거 앞에. 자세 좋고. 그러나 좋아. 경계를 늦추지 말고. 자, 이제부터 구간 단속이다 여기. 됐다. 너 구간 단속 가봤어 안 가봤어? 안 가봤지. 근데 어차피 너는 구간 단속 넌 전혀 상관이 없어. 전혀 상관이 없을 것 같긴 한데. 너 이 밑으로 가기 때문에. 너는 지금 69km로 가고 있으니까. 근데 71. 안전운전해서 나쁠 거 없잖아요. 좋지. 이거 속도면 딱 돼. 이제 잠이 오네. 그래요? 좀 주무세요. 운전이 그만큼 더 안전됐다는 얘기지. 진짜로 약간 자율주행차 타는 느낌이야. 주무세요 그러니까. 차간 거리가 되게 그런데 잘 수는 없지. 왜요? 너 같으면 잠이 오겠니? 지금 가족 생각나고 그러는데 지금 가족 생각이 왜 나? 멀리 여행 가는 기분이라 그런가? 너 오늘 최고 속도인데? 그죠? 어머머머. 이거 야, 나 조금 전에 마하 돌파하는 줄 알았어. 나 근데 진짜 오빠들 앞에서 운전하니까 너무 떨려. 이런 사람들과 또 태워보고 운전을 하니까 더 운전 실력이 늘지. 그러니까 내가 준호 오빠 옆에서 자꾸 이렇게 무서워하니까. 아니야 안 무서워. 뭐가 무서워? 하나도 안 무서워. 이렇게 여유 있어 보는 게 처음이야. 브레이크를 밟을까? 야야야, 저거 브레이크를 브레이크를 밟을까? 야야야, 저거 브레이크를 브레이크, 야야 브레이크 밟. 야야야, 저거 브레이크를 브레이크, 야야 브레이크 밟. 그렇지. 오야. 야, 이거는 좀 이거는 참 스릴 있었는데. 야 이거 무서웠다. 왜? 나 솔직히 좀 쫄았었어. 야, 나 진짜 나 오줌 쌀 뻔했다. 나 브레이크 밟았는데 왜? 아는데 여기 다 와서 밟지 말고. 다 와서 밟지 말고 미리 밟자. 나 브레이크 밟았는데 왜? 근데 민주야 상당히 특이하다. 달릴 때는 차간 거리를 넓게 하고 브레이크는 가까이 와서 밟는 거는 진짜 특이한 스타일이야. 근데 밟았잖아. 야, 나 지금 진짜. 나 지금 브레이크 밟았는데 나 죽을 줄 왜 그랬지? 되게 여유 있다 이제. 왜요? 왜? 이거 이 차 보면
소원 빌라고. 이거 진짜. 분뇨수거차, 분뇨수거차. 요즘 보기 힘든 차거든. 이건 우리한테 뭔가 행운이 있는 거다. 그렇지. 우리 천국 갈라나 보다. 우리 천국 갈라나 보다. 어딜 가? 야, 무슨 그런 말. 야, 왜 이래? 야. 타이밍 이상하다. 너 지금 그러니까. 운전하면서 조심해라, 말. 아, 그 뭐 말을 어? 그게. 깜짝 아니 놀랐네, 우리 지금. 그러니까 그런 거 있잖아요. 아, 좋은 데 가나 보다. 아, 이거 좋은 데도 이상하다. 가나보다. 가나보다가 아니라 가나보다 좋은 일이 생기나 보다 이래. 아 좋은 일이 그래, 생겼던가 그래. 보다. 천국 가나 보다 뭐야. 아주 깜짝 놀랐잖아, 너 지금. 너 오늘 우리 많이 놀라게 한다. 야, 왜 그랬지? 너 입 조심해라. 갈 때다 갈 때. 여자의 마음은 갈 때래요. 어디가 갈 때야? 여기 이거. 너 갈 때 아니야. 벼? 진짜 옥수수. 옥수수야? 옥수수당이야. 저기 어디 야, 갈 때야? 미안한데. 좀 보고 얘기해. 아니, 갈 때 어? 같잖아요. 아니, 미주야, 좀 보고 얘기하라고. 아니, 약간 그 갈 때 같이 아, 생겨가지고. 나 누가 봐도 갈 때가 아닌데 저게 어떻게 갈 때야. 근데 귀엽잖아요. 아, 나 어떻게 공부시켜야 되지, 이미주 이거. 다른 애들은 지금 다 도착해갖고 무슨 일인지 알고 있을 텐데. 가깝잖아요. 우리는 멀잖아, 가는 곳이. 봉봉아. 뭐 하는 거요? 뭐 하는 거야, 저기? 수잔. 봉봉아. 엄마 또요. 다들 첫차 기억 나시잖아요. 그럼요. 제 첫 차는 20살 때. 20살 빨리 하셨다. 고등학교 졸업하자마자. 뭐 했어요? 캐피탈. 캐피탈은 대출 아니에요? 내 마음의 작은 도시라고. 아 진짜? 캐피탈. 그거 타고 다녔어요. 군대 가기 전까지. 저도 첫 차는 뭐였어요? 매매단지 가가지고 네. 그거를 이제 1,300인가 1,200 줬는데 첫 차를. 차를. 중고였어요. 아, 근데 저 중고차 그 사이트 가서 보니까 똑같은 거 1,100만 원에 팔더라고요. 200만 원 눈탱이 맞았어요. 아이고 세상에나. 그 예 축하드립니다. 어떻게 할 말이 없네요. 예. 첫 차 사면 기분 진짜 좋은데. 진짜요. 그러니까 뭔가 자기한테 본인만의 큰 재산이 생긴 것 같기도 하고. 나는 세차에 붙어있던 비닐 한 3년 정도까지 납댔어. 거기 있는 거. 봉봉아. 여보시오. 언니. 애기. 말투가 너무 비슷한데? 아, 큰 길에서 봐요. 알았어. 나도 이제 다 왔어. 오케이. 레고. 갑자기 이런다고. 왜 저래? 저런 상태에서 운전하면 안 돼요. 저 텐션이면은. 오케이. 예. 빨리 들어. 빨리 들어. 뭐야. 난 저분 알아요. 기아 박사님 어떻게 하세요? 저 친구의 친구. 원래 같이 연습생 하지 않았어요? 맞아요. 그럼 원래는 마마무가 될 수도 있었던. 네, 맞아요. 많은 시행착오들을 견딜 수 있게 좀 잡아줬던 언니. 항상 언니는 혜진아 나도 뭔지 안다. 너무 힘들었겠다. 힘들지? 하면서 드라이브 갈래? 이러면서 바람 쐬주고. 그래서 저한테 지금까지도 손에 꼽히는 그런 뭐랄까 소중한 인연인 것 같아요. 뭐 이렇게 많이 썼어? 아니 일단 그릇이랑 이런 거 좀 쌓아놔. 언니 이거 뭐야? 나는 뜯어서 가스렌지. 출발. 자 갑니다. 아니, 그동안 항상 언니가 저 드라이브 맨날 시켜줘. 아 언니는 차가 있어요? 네, 언니는 잘해요 운전을. 처음에 차는 좀 차를 운전할 줄 아는 사람한테 어제 저는 친한 장도연 씨랑 같이 탔거든요. 근데 그분도 면허가 없었고 저도 첫 차였고 둘이서 그 아직도 기억나요. 그 강변북로에서 둘이 울었어요. 알지? 어떻게 내릴 수도 없고 할 수도 없고 못 빠져나가 계속 돌아. 너무 끔찍했어 진짜. 아 진짜. 드디어 붕붕이가 되게 생겼어.
둘이 말투 진짜 비슷하네. 야, 이분도 텐션이 장난 아니네요. 혜진아, 나 진짜 너무 무섭다. 그죠? 우리 오늘의 목표는 안전이야. 안전이지. 항상이죠, 안전. 렛츠고. 아이고 세상에. 언니가 저를 잡고 있을 줄 몰랐네. 뭐부터 해야지? 그렇지. 그렇죠. 뒤로 놓고. 그렇죠. 뒤로 놓고. 오케이. 출발. 오케이. 출발. 진정하자. 자, 출발. 미치겠다. 천천히 가면 천천히. 아이고. 좌회전 그 방향등을 안 켜고. 깜빡이. 좌회전. 그렇지. 네, 차 없어요. 네, 줄 맞춰요. 네. 여기는 30km. 잘하고 있어. 오케이. 깔끔하게 내가 꺼줄게. 오케이. 방향 지시등 위반 감전. 깜빡이 나. 괜찮아. 내가 오늘 보조 다 해주겠어. 오케이. 잘하고 있어. 오케이. 멋있어. 우리 이러다 가평 가겠냐, 혜진아? 오늘 갈 수 있는 거야? 갈 수 있어요, 언니. 좀만 기다려보시오, 아잉? 오케이. 예. 아유, 꽉 잡으셨네. 근데 좀 겁나긴 하지 이게. 100m 앞에서 와 저거 갈 때 우리 안 부른 거 다행이다 진짜. 그 다음은 이제 스케줄 있어가지고. 기분은 어땠어요? 저 때 누군가를 태우고 처음으로 장거리를 가는데. 진짜 떨리더라고요. 떨리지. 그러니까 떨리지. 혹시나 다칠까봐. 차라리 제가 다치는 건 나요. 근데 이제 옆에 탄 사람이 다치면 진짜. 100m 앞에서 우회전입니다. 네, 알겠습니다. 100m 앞에서 우회전이라고? 내가 봐줄게. 도로 초보 때는 저 가늠이 안 돼. 그래서 그래서 100m라는 게. 우회전. 렛츠고, 우회전. 우회전합니다, 여러분. 네. 굿! 너무 멋있어. 오케이. 완벽해. 패스트 드라이버. 100m 앞에서 좌회전입니다. 안 괜찮죠? 무서워. 옆에 이제 보호자를 태우고 운전 연습을 할 때마다 겨드랑이에 땀을 아. 한움큼 흘리고 가요, 다들. 저는 오히려 괜찮은데 오늘 찢었다 이러면은 땀 냄새가 어디서 어디서 이렇게 신내가 나지? 진짜 머지않아 그럴 것 같네요. 그치. 와, 나 이 길을 좀 빨리 가고 있는데. 좀 겁나. 중요한 건 그냥 앞만 봐. 네 차선만 봐. 오케이. 막 뒤에서 혹시 막 근데 저게 빵하고 운전하시는 이래도 분이 급하다고 해서 연연하지 옆에서 마. 알려주시는 분이 그러다 같이 보면 급해버리면 안 되거든요. 네, 맞아요. 여기서 이제 좌회전이야. 깜빡이를 켜주세요. 200m 앞에서 좌회전으로 좌회전입니다. 와 초보일 때 턴할 때 제일 어려워. 위험하고 어렵고 언제 가야 될지 당황하지 마. 오케이, 무슨 좌회전. 소리였어요, 아까? 모르겠어요. 멜로디는 많이 나오니까 괜찮아요. 직진. 네. 그리고 일반 도로에서 속도를 조금 내줘도 돼. 오케이. 편안하게 이걸로만 가. 오케이. 이런 느낌이에요 지금. 아이고야. 조금 속도 더 내주세요. 과감히. 집중 잘하고 있어. 진짜 붕붕붕이네. 오른쪽 도로입니다. 3km 보면 직진입니다. 어떻게 보면 다행이야. 그렇지. 어떻게 보면 다행이야. 잠깐만. 안 죽을 수 있어, 우리. 괜찮아. 차가 많은 게 무섭지, 사고 날까봐. 아니야, 난 받는 게 더 무서워. 맞아. 괜찮아. 여기서 낄 때 무섭겠다. 여기서 끼면 딱인데. 아유, 참 이거. 일단 깜빡이부터 켜고 이거 제일 아니야, 무서워 못 껴. 이럴 때. 맞아. 트럭이 앞에 있는 거. 레미콘을 보내고 버스 지금 끼세요. 완벽하게 버스 잘 틀어. 봐. 오케이. 성공. 오케이. 성공. 오케이, 그리고 깜빡이 꺼야지. 방향 지시등 위반 감점입니다. 왜 이렇게 겨에서 땀이 나냐. 시작했어요. 교통방구 터진다 진짜. 너무 이런 거 어렵지. 돌발 상황. 나 작업 싫어하는데. 나도 지금 땀이 나 지금. 그렇지 저기서 잘 끼어 들어가야지. 잘했어요. 무르르들. 잘하네. 오늘 도로주행 테스트 같아. 오늘 난관이 생각보다 많은데?
당황하지 마. 이 속도대로 직진하면 돼. 죄송합니다 기사님. 무서워요. 나는 항상 차 빌릴 때 맨 앞에 누군가 있는데 얘였구만. 아사 배우님이었네. 아닙니다. 와 최초 장거리다 지금. 장거리다. 차라리 멀리 나가는 게 근데 여기는 괜찮아요. 이렇게 사람이 없지. 시내가 어렵지. 맞아. 원래 맞아. 그래서 서울만 벗어나면 이제 편안해져. 왼쪽 도로입니다. 이게 좋다. 속도 난다. 어때? 지금 기분이 어때? 지금 좋아요. 좋은 거 팬들은 맞죠? 안 좋은 것 같은데. 그리고 이렇게 하면은 운전할 때 시야가 되게 좁아. 그래서 조금 떨어져야 조금 잘 보이지. 사실 그래서 요즘 초보 때 항상 차들은 저렇게까지 운전 안 해도 되는 게. 초보 때는 저거 손 떨어지면 무슨 일 날 것 같이 무서워요. 있잖아. 살짝 지금 파핀이야 파핀. 놀려야지 평생. 너 혹시 저기 앞에 꺾기 이렇게 갈린 데 보여? 저기 네. 저기가 우리가 빠지는 곳이야. 아, 여기서 오케이. 우회전 켜. 그렇지. 잘 이거 낀다. 설명을 굉장히 잘해주시고. 굿. 예. 오케이. 맞아. 레고 해규. 됐어. 한발 껐지? 오케이. 굿. 10km 동안 직진입니다. 20km 직진이야. 와우. 계속 직진하면 돼. 오케이. 이제 마음을 놔. 아야, 본인한테 하는 얘기죠? 나 이제 반응 성공했어. 비가 오네. 아이고. 비가 오네. 초보 때 비 오면 좀 무서운데. 너 지금 창문 못 잡고 창문 닫아, 창문. 차를 못 찾겠어. 운전한다고 안전벨트 꽉 잡고 있어. 오케이. 됐어요? 멋있어. 우리가 워셔 오션이 나오더라고요. 꺼야지. 아침 나오려고. 이제 음악의 여유를 살짝 즐기게 해드릴게요. 수고. 이런 날이 또 다 오네. 그지? 운전해가지고. 아 언니 그러니까 처음이구나. 완전 처음이지. 그러네. 그래서 내가 감회가새로워. 진짜 묘하네. 묘해 아주. 우리 연습생 때 참, 김밥 한 줄 못 먹어가지고. 맞아. 그때 못 사 먹고 막 이랬는데 맞아. 우리 아휴. 살짝 뽑으면 되게 성공한 기분이야. 맞아. 근데 난 진짜 너가 그때 되게 대단한 게 어떻게 보면 살도 악착같이 빼고 연습도 악착같이 하고 진짜 독을 품고 했었던 시간이니까 그러니까 어우, 어떻게 세상에, 보면 너무 무섭다. 그만큼 가수가 노래에 대한 네가 열정이 너무 대단했기 때문에 난 꼭 잘 할 거야. 난 꼭 성공할 거야. 이런 집념이 딱 있으니까 그러니까. 그래서 나 어떻게 보면은 데뷔 무대를 모니터링을 했어. 이게 데뷔 첫 무대? 네 데뷔. 아, 근데 마마무는 처음 등장했을 때 너무 센세이션했어. 노래도 잘 부르고 너무 잘하니까는. 근데 난 처음 보고 난 울었어 사실. 울었는데 왜 울었냐면은 이게 감격스러운 걸 떠나서 너를 봤는데 네가 살이 쩍 빠져서 나온 거야. 네가 그때 45kg 정도 맞춰서 나왔을걸? 네가 얼굴이랑 몸이 빼빼 말라서 나왔는데 와 눈물 나더라. 맞아. 너무 속상했어. 그러니까 그때 얼마나 뺀 거야, 데뷔 때? 원래는 제가 막 60몇 킬로였어요. 저 때가 40kg. 그럼 뭐야? 네. 7kg를 뺀 거예요? 얼마 만에 그럼 뺀 거예요? 한 2달? 60 몇 킬로에서? 와 진짜 인간 승리로 네가 딱 빼고 나온 거 보고 맞아. 와 얘가 얼마나 피나는 노력을 했을까. 눈물 나더라. 맞아. 진짜. 진짜 고생했다. 잘 가네. 키로수도 아주 좋고 운전하기 편하지 이제. 근데 이게 장거리를 가니까 확실히 운전이 많이 늘었어. 맞아. 저때 누는 거야, 저때? 비 오고 개니까 확실히 좋네. 깨끗하다. 날씨도 좋아졌네. 아 보고 싶겠다 혜진아 여기. 파릇파릇하다. 아 날씨 굉장히 좋아졌네.
저 앞에 산 볼 여유도 없지 지금. 저기 한번 봐주고. 봤어? 좋지? 이제 못 봐, 절대 못 봐. 잠깐 저렇게 너무 앞만 보면은 막 눈 막 불편할 때가 있어. 진짜 뭐든지 앞만 보고 달리면 힘들어. 그럼요. 근데 여기 자라섬! 렛츠고! 잘해서. 힘들었다. 진짜. 갈 땐 따로 가자. 그래. 얼마나 걸렸어? 여기 가는데 1시간 반인가? 아, 그래도 많이 오버 안 됐어. 밝은 자라. 자, 여기서 들어가요. 여기 이제 주차야. 아, 이게 주차가 어려운데 이게. 자, 여기 그냥 봐봐. 넣을까 봐요. 야, 스톱. 여기서 저기 보이지? 약간 잔디가 없는 부분. 저기? 여기. 그렇지, 그냥 그렇지. 여기다가. 스치는 다행히 힌트니까 주변에 일단 차들이 전면 없어요. 주차하는데 여기 바로 앞에 잔디 안 나 있잖아. 라운드 살짝 그리면서 그냥 앞에를 저기다 놔봐. 할 수 있어? 렛츠고. 주차 브레이크 미실행 감점입니다. 정수 미달 불합격입니다. 저 그냥 들어가요? 핸들 돌리세요. 지금? 레고 지금. 지금? 꽉 완전 돌려. 그렇지. 그래. 스톱. 오, 그렇지. 괜찮아. 여기서 일자 맞춰. 그래 핸들 한번 돌려주면 끝. 깔끔하죠?